90 বছরর কাফেরর সমস্ত 90 বছর দোষ বেগ্গিন মাফ গরি দিয়ে না ন দে? না কিছু বাকি রাইক্যে না? তইলে আল্লাহরে রাজি গইত্তে 1 সেকেন্ড লাইগ্যে যেন, তইলে 1 সেকেন্ডে আল্লাহরে রাজি গরিত ফারে না ন ফারে? ফারে। বলে, হুজুর, ইবা কাফের যেনে 1 সেকেন্ডে আল্লাহরে রাজি গইজ্যে, আঁরা মুসলমানে কেনে রাজি গইজ্যুম? আঁরার লাই তো আরো আসান। আঁরা খালি ন জানি যে না। আঁরা ন জানি যে, দুনিয়ার গান জানি। তুঁই যদি আল্লাহর মায়া, আল্লাহর মহব্বত, আল্লাহর দয়া, আল্লাহর নিয়ামতর মিক্কা চঅ না, তোঁয়ারা হত নিয়ামত দিয়ে। এক্কানা ভাইব্বো না, চিন্তা গইজ্যো না, আল্লাহর হত বড় নিয়ামত চোখ দিয়ে। আল্লাহ, বউত মানুষ চোখ ছাড়া আছিল। আল্লাহ আঁরে হতা হইবার ক্ষমতা দিয়ে, বউত মানুষ বোবা হতা হইত ন ফারে যে আছে। আল্লাহ আঁরে হাঁডিবার ক্ষমতা দিয়ে, বউত মানুষ হাঁডিত ন ফারে যে আছে। আল্লাহ আঁরে দেমাক্কান দিয়ে, বউত মানুষর দেমাক ন দে যে আছে। তুঁই বেগ্গিন নিয়ামত ন না? আঁরে আল্লাহ ফোয়া দিয়স নিয়ামত, বউত কিয়ারে ফোয়া ন দস। আল্লাহ আঁর বউ আছে, বউত কিয়ার বউ মরি গিয়ে গই। আল্লাহ আঁর ঘরগান আছে, বউত কিয়াত্তে ঘর নাই। আল্লাহ আঁর শরীর সুস্থ আছে, আঁর ডিক্যা বউত মানুষ হাসপাতালে শুই রইয়ে। ইন এক্কান মাঝে মধ্যে চিন্তা গইজ্যো না। একবারে গরু ছাগলর ডিক্যা হায়াত হাডো। খালি ওয়াজর মাহফিল ফুনিলে অইতো ন তো। নিজর জ্ঞান দিয়ে কিছু চিন্তা গরা ফরিবো। আইলাম হত্তুন, গইল্যাম কি, যাইয়ুম হন্ডে, নিয়ুম কি? আইলাম হত্তুন, গইল্যাম কি, যাইয়ুম হন্ডে, নিয়ুম কি? চিন্তা গরা ফরিবো। অনে ফাঁচ কিসিম্মা মাইনষর লয় বন্ধুত্ব ন গরিবেন। গুনাত্তুন যদি বাঁইচতান চঅন, ফাঁচ কিসিম্মা মাইনষর লয় বন্ধুত্ব ন গরিবেন। ফাঁচ কিসিম্মা মাইনষর লয় অইঢুক বইঢুক ন গরিবেন। ফাঁচ কিসিম্মা মাইনষর লয় চলাফিরা ন গরিবেন। 1 নম্বর বেকুব, 2 নম্বর মিথ্যুক, 3 নম্বর বখিল, 4 নম্বর ফাসেক, 5 নম্বর মা বাফর নাফরমান। ফাঁচ কিসিম্মা মাইনষর লয় বন্ধুত্ব ন গরিবেন, চলাফিরা ন গরিবেন, অইঢুক বইঢুক ন গরিবেন। 1 নম্বর বেকুব। কারণ বেকুবর লয় বন্ধুত্ব গইল্লে, বেকুফে চাইবো যে অনর লাভ গরিবার লাই। লাভ গইত্তো যাই অনর ক্ষতি গরি ফেলাইবো। বেকুব হারে হয়? বেকুব হয় যে দুনিয়া বুঝে, আখেরাত ন বুঝে। তারে হয় যে বোকা। আঁরা তো বোকা বুঝি যিবা দুনিয়া ন বুঝে, ইবারে হয় যে বোকা। যিবা দুনিয়া বুঝে, দুনিয়ার ধার ধারে, আখেরাতর ধার ন ধারে, কবরর ধার ন ধারে, অফুরন্ত হায়াতর হনো ফিকির নাই, তারে হয় যে বোকা। অনে মানুষ উগ্গা ফঁতদি আঁডি যার গই। অনে মানুষত্তু উছার গইল্যান যে, "অ ভাই, তুই হত্তুন আইয়স যে?" হয় যে, "আঁই তো হইত ন ফারি।" "যাবি যে হন্ডে?" হয় যে, "ইয়ানো তো হইত ন ফারি।" "তুই কি লই যস যে?" হয় যে, "ইয়ানো হইত ন ফারি।" তো অনে মানুষরে কি হইবেন? অনে মানুষরে কি হইবেন? মানুষ ইবার মেন্টাল নষ্ট অই গিয়ে, ফঅল অই গিয়ে ন হইবেন না? হ্যাঁ? মানুষ ইবা ফঅল, মাথা খারাপ, এন তো হইবেন। অনে আঁই মাইয়াফোয়া মরতফোয়া যদি আইলাম হত্তুন, গইল্যাম কি, যাইয়ুম হন্ডে, নিয়ুম কি? আইলাম হত্তুন, গইল্যাম কি, যাইয়ুম হন্ডে, নিয়ুম কি? এ হতান যদি আঁই ন জানি, আঁই হত্তুন আইস্যি ইয়ান হইত ন ফারি, যাইর হন্ডে ইয়ানো হইত ন ফারি, কি লই যাইয়ুম ইয়ানো হইত ন ফারি। আঁরে আঁই মুফতি হইত ফাইজ্জুম, আঁরে আঁই মুহাদ্দিস হইত ফাইজ্জুম, আঁরে আঁই চেয়ারম্যান হইত ফাইজ্জুম, আঁরে আঁই বুদ্ধিজীবী হইত ফাইজ্জুম, আঁরে আঁই উকিল ব্যারিস্টার হইত ফাইজ্জুম, কিন্তু ফেরেশতা অল আসমানত বই বই হয় যে হত বড় বেকুব চিন্তা গরিস, হত বড় বোকা চিন্তা গরিস। আঁই যেন ফতিগরে বেকুব হই, তো আঁরো ফেরেশতা অলে বেকুব ন হইবো না? হইবো না ন হইবো? এতল্লাই কবি হঅর, ہم کدھر سے آئے تھے، پھر کدھر جائیں گے ہم؟ ہم کدھر سے آئے تھے، پھر کدھر جائیں گے ہم؟ دفعہ دفعہ زندگی میں غور کرنا چاہیے۔ এক্কান চিন্তা গরন চাইতো, আঁর ভুতরে এক্কান অনুভূতি আইন চাই। তইলে বেকুফর লয় বন্ধুত্ব ন গরিবেন, ইয়ানর এক্কান হারন হই মাগিন হইতে পারবো। এদ্দুর সময় নাই। বাদশা উগ্গা বলে উগ্গা বাঁদর ফাইল্যে। বাঁদর উগ্গারে এন শিক্ষা দিয়ে যে, বাদশা ঘুম গেলে বাদশারে বিছইন গরে, বাতাস দে, হাওয়া দে। তো একদিন বলে বাদশার মাথার মধ্যে উগ্গা মাছি বইস্যে। তো মাছির অভ্যাস যে ইন্দি দুঁরাইলে ইন্দি আইবো, ইন্দি দুঁরাইলে ইন্দি আইবো। তো ইতাত্তে বাঁদরত্তে গোস্সা উইট্যে। এতর ফাত্তল এক্কান তোয়াইলি মাছি মারি। আবার বলে দহর গরি মারিবো মাছিরে, মাছি মরিবো যে না বাদশা মরিবো যে? হন মরিবো যে? তইলে বেকুফর লই বন্ধুত্ব গইল্লে লাভ গইত্তো যাই ক্ষতি গইজ্জে নে ন গরে? এতল্লা ফাঁচ কিসিম্মা মাইনষর লই আঁডা উডা ন গরি। গুনাত্তুন বাঁইচতে চাইলে আল্লাহওয়ালার লই বন্ধুত্ব গর। আল্লাহওয়ালার লই বন্ধুত্ব গইল্লে অনে গুনাত্তুন বাঁচি। কিয়া? অনে আঁই তো মানুষ। সাহাবায়ে কেরাম অলত্তুন খারাপ মানুষ, নিকৃষ্টতম মানুষ, খারাপ চরিত্রর মানুষ ফিতিবিত ন আছিল। এই মানুষ ইউন আবার এক লম্বর মানুষ কি আটাজারি ফরি, ফটিয়া ফরি অইয়্যে দে না? নাকি মদিনা ইউনিভার্সিটি ফরি অইয়্যে দে? নাকি মক্কা ইউনিভার্সিটি ফরি অইয়্যে দে? হনো ইউনিভার্সিটি কলেজত ইতারা ন ফরে। ওমর রাদিয়াল্লাহু তাআলা আনহু খলিফাতুল মুসলিমিন অই সারা দুনিয়ার আমিরুল মুমিনিন এই যে খন্ডে ফইজ্জিল না? একদিন ফঁতদি আঁডি যার গই, মানুষ ফিছদি বউত আছে। জবিনে উজু চাই, মাডে উজু চাই, হাঁদের যে, চোগর ফানি দর দর ফরের। ফিছদির সঙ্গী অলে সরকার, হুজুর, অনে ইক্কে চাই চাই কিল্লা হাইনতা লাইগ্গন যে? অনে আমিরুল মুমিনিন ন না? অনে কিল্লা হাইনতা লাইগ্গন? হদ্দে হাঁদিজ্জি। এই উট চরার যে, ছল চরার যে, দুব্বা চরার যে দেইক্কো না, হদ্দে দেইক্কি। ইতারার ফোঁয়ারে আঁইও উট চরাইন্যা, দুব্বা চরাইন্যা আছিলাম। আল্লাহ তাআলা আঁরে এত্তুন তুলি নি, আজিয়া ফিতিবির তিন ভাগর দুই ভাগর বাদশা বানাইয়্যে দে একমাত্র নবীর সোহবতর হারনে। সুবহানাল্লাহ। হতা বুঝন নয়? এ হতাল্লা হাঁদিজ্জে, আল্লাহ, আঁইও তো এই উট চরাইন্যা থাইকতাম। আজিয়া কলমা মুসলমান, ঈমান আননর হারনে, নবীর সোহবতর হারনে আজিয়া আঁই আমিরুল মুমিনিন বন্যি। আঁর হনো গুণ ন। তইলে আল্লাহওয়ালা অলর ফোঁয়ারে যে বইস্যুন, কি লাভ? আল্লাহওয়ালার ফোঁয়ারে বইলে নিকৃষ্টতম জানোয়ার, নিকৃষ্টতম জানোয়ার ভালা অই যাই, জন্নতি অই যাই। তে আঁই অনে মানুষ ইকে আল্লাহওয়ালা অই ন ফাইত্তাম? চঅ না, আসহাবে কাহাফ। কোরআনত উগ্গুয়া সূরা কাহাফ আছে, কোরআন শরীফর মইধ্যেদি। সূরা কাহাফ মানি চৌয়া মানুষ, দিকিয়ানুস জালেম বাদশার ভয়ে ডরে ঈমান বাঁচাইবাল্লাই 350 বছর গাতাত লুয়াই আছিল। ইতারারে হয় যে আসহাবে কাহাফ। হুজুর তারা বেগ্গুনে জানে। এই ইতারারে ফাআরা দিবাল্লাই উগ্গুয়া কুত্তো, ফাআরা দিবাল্লাই মুখত বই আছে। এই কুত্তাউয়ার নাম আসমানি কিতাব বেগ্গুনত আছে। এই কুত্তাউয়ার নাম কোরআন শরীফত আছে। এই কুত্তাউয়ার নাম লক্ষ লক্ষ তফসিরর কিতাবত আছে। এই কুত্তাউয়ার নাম কুটি কুটি হাফেজ অলর দিলত আছে। তইলে এই কুত্তাউয়া আসহাবে কাহাফর ফোঁয়ারে ইতারা যেত্তে জন্নতত যাইবো, কুত্তা ইবাও জন্নতত যাইবো। ডঁর গরি হই, সুবহানাল্লাহ। যদি উগ্গুয়া কুত্তা যদি, কুঁর যদি আল্লাহওয়ালার সঙ্গে থাকনর হারনে জন্নতি অই ভালা অই যাই গই, আঁই অনে খারাপ মানুষ আল্লাহওয়ালার ফোঁয়ারে তাইলে ভালা অইত ফাইজ্জুম না ন ফাইজ্জুম? চঅন না অনে, এই আম গাছ উগ্গুয়ার আম খট্টা। ইবে ঠেইল উগ্গুয়া হাডি লই, অনে মিষ্টি আমর লই যদি কলপ গরি দন, তইলে খট্টা ন থাকে, মিডা অই যাইবো। থাকে না? হার লই লাইগ্গি যাই, মিডা আমর লই লাইগ্গি। তো অনে কা আল্লাহওয়ালার লই বইলে আল্লাহওয়ালা ন অইতেন? তেতল্লাই আল্লামা রুমি রহমতুল্লাহ আলাইহি ফরমাদ্দে, এক জমানা সোহবতে বা আউলিয়া, এক জমানা সোহবতে বা আউলিয়া, বেহতর সদ সালে তাআত বে রিয়া। কিছুক্ষণ আল্লাহওয়ালার ফোঁয়ারে থাকন, হাজার হাজার বছর ন, লক্ষ লক্ষ বছর এবাদত গরনত্তুন দামি। আল্লাহওয়ালার ফোঁয়ারে থাকন। তন ইয়ানরে, আল্লাহওয়ালার ফোঁয়ারে বইয়ন্নানরে এত একবার দামি ন, এবাদত ন বুঝিলে। এক কারণ। দ্বিতীয় কারণ অইলদে, অনে যে বইস্যুন, এই বৈঠকখানর মইধ্যে চেয়ারম্যানরে আনি বওয়াইত ফাইত্তান ন, মেম্বাররে বওয়াইত ফাইত্তান ন, আঁরে বওয়াইত ফাইত্তান ন, আর কুনু হতা বাদ দি। এইল্লা ম্যাজিস্ট্রেট ন বইবো, উকিল ন বইবো, প্রফেসর ন বইবো, শিকদার সাব ন বইবো, চৌধুরী সাব ন বইবো, কিয়া? ইতারা হঅ যে আঁরা তো এই সমস্ত মাইনষর লই বইনর মানুষ ন, আঁই তো কাবিল মানুষ। আঁর ভুতরে বড় অজগর সাপ, আঁর ভুতরে মুফতিগিরি, আঁর ভুতরে মুহাদ্দিসগিরি, আঁর ভুতরে অলিগিরি, আঁর ভুতরে চেয়ারম্যানি, আঁর ভুতরে মেম্বরি, আঁর ভুতরে ক্ষমতা। আঁই ভালা। আঁই ভালা যদি হনিকার অন্তরত থাকে, যদি আঁই উরে বইস্যি, কিন্তু অনরা মরতো আর শুরু। مٹا دے اپنی ہستی کو، مٹا دے اپنی ہستی کو اگر کچھ مرتبہ چاہو، کہ دانہ خاک میں مل کر گلِ گلزار ہوتا ہے۔ কি হঅ? উগ্গা আমর মোরা আডি যদি মেডিত ন বাজি, মেডির ভুতর ন ঢুকি উরে ডেঙ্গেইতা, গাছ অইবো না? অইতো ন। ইবা যেত্তে মেডির ভুতর ঢুকে বা মেডির লই বাজে, তহন উগ্গা গাছ অয়। গাছ ইবা লক্ষ লক্ষ আম দে, লক্ষ লক্ষ মাইনষে উপকার ফায়, হাজার হাজার ইবাত্তুন গাছ বাইর অয়। ইয়ো তুঁই যেত্তে আঁরে, আঁই মিটাই দিলাম, আল্লাহ তোঁয়ার দাম বাড়াই দিবো। যেদুয়া মাইনষে নিজরে মিটাইয়্যে, বেগ্গুনর দাম বাড়াইয়্যে। যেদুয়া মাইনষে নিজরে বড় বানাইয়্যে, বেগ্গুনর হল্লা টিবি দিয়্যে। আল্লাহ কোরআনর মইধ্যে ফেরাউনর ঘটনা কিল্লা হইয়্যে? এতাইন হইবার সময় নাই। নমরুদর ঘটনা কিল্লা হইয়্যে? শদ্দাদর ঘটনা কিল্লা হইয়্যে? কারুনর ঘটনা কিল্লা হইয়্যে? আল্লাহ থেকে তোঁয়ারে ঘটনা ফইয্যন্ত মনে করতে না? না। ইন হইয়্যে যে যাত্তে ফেরাউনর বেরাম আছে, তার শাস্তি ফেরাউনর মতো অইবো। যাত্তে নমরুদর বেরাম আছে, তার শাস্তি নমরুদর মতো অইবো। যাত্তে কারুনর বেরাম আছে, তার শাস্তি কারুনর মতো অইবো। যাত্তে আবু লাহাবর বেরাম আছে, তার শাস্তি আবু লাহাবর মতো অইবো। এ হতাল্লাই কোরআনত হইয়্যে। এনে কিচ্ছু হুনাইয়্যে যে ন। তই এতল্লাই নিজরে মিটাই দিয়েরে যে বইস্যু, আল্লাহওয়ালার হুঁয়ারে বইস্যু। ইয়াত্তুন বড় দামি হতা, দামি হাম। নিয়ত্তান কিলা ইয়ান ঠিক গরো। নিয়ত অইয়্যে আঁরা ইত বইস্যি দে বেগ্গুন, নিয়ত আর কিন্তু আদিন বাইর গরি দো। একমাত্র মালিকরে রাজি গরিবাল্লাই। হারে রাজি গরিবাল্লাই? মালিক হন? চেয়ারম্যান সাব। আল্লাহ, আল্লাহ। মালিকরে রাজি গরিবাল্লাই। আত তুলিলি, আত তুলন মানি ভিক্ষা গরন। মাইনষর হাছে ভিক্ষা গরনত্তুন নিকৃষ্ট হাম পৃথিবীত আর নাই। আল্লাহর হাছে ভিক্ষা গরনত্তুন সবচাইতে দামি হাম আর নাই। তই তুঁই হাত তুলিরি, কিয়া ফোয়া খুজর, কিয়া ক্ষমতা খুজর, কিয়া সম্পদ খুজর, কিয়া ফইসা খুজর, কিয়া সুস্থতা খুজর, কিয়া হায়াত খুজর, এতাইন কিয়া খুজর, এক্কান খুজি ন ফারো? আল্লাহ তোঁয়ার মহব্বত দান গরো, আল্লাহ তুঁই আঁই তোঁয়ার লাই অই যিয়ুম, তুঁই আঁর লাই অই যিয়ো। হাম এক্কেবারে শেষ ন, ইয়ান মুখেদি ন আইয়্যে। আল্লাহরে খুজুন, আল্লাহ, আঁত্তুন আঁর ডইক্যা এইল্লা লক্ষ লক্ষ মানুষ তুই নিজর বন্ধু বানাইলি, হকলরে তুই আঁরে বন্ধু বানাইলি। আর কিন্তু বাদ দো। তা আল্লাহর বন্ধু অই গেলি গই, তোঁয়াত্তে আবার ফোয়া খুজা ফরিবো না? আল্লাহর বন্ধু অই গেলি গই, তোঁয়াত্তে ভিসা খুজা ফরিবো না? আল্লাহর বন্ধু অই গেলি তোঁয়াত্তে শারীরিক সুস্থতা খুজা ফরিবো না? আল্লাহর বন্ধু অই গেলি তোঁয়াত্তে নিয়ামত খুজা ফরিবো না? বন্ধুরে তো বন্ধু এনে দিবো। দিবো না ন দিবো? তেতল্লাই আল্লাহর হাছে খুজন মানি ভিক্ষা গরন, ভিক্ষা গরিবা যে আল্লাহরে ভিক্ষা গরিবা। আল্লাহরে ভিক্ষা গরন। হ্যাঁ, বুঝো, ہر گھڑی دینے کو تو تیار ہے، ہر گھڑی دینے کو تو تیار ہے، جو نہ مانگے اس سے تو بیزار ہے، تو غنی ہے اور ہم ہیں بے نوا، کون پوچھے گا ہمیں تیرے سوا، ہر طرف سے ہو کے ہم خوار و تباہ، آ پڑے اب تیرے در پر یا الٰہ، ہے تو ہی حاجت روائے دو جہاں، تیرے در کو چھوڑ کر جاؤں کہاں۔ আল্লাহ তো আল্লাহরে খুঁজো। তই কি হইতাম চাইলাম, ইত আঁরা বেগ্গুনর বইয়নর মকসদ উদ্দেশ্য এক্কান বেগ্গুনর। ইয়ান হারে রাজি গরন? আরেক্কানা ডঁর গরি হঅ। কেনে ইনশাআল্লাহ রাজি গরিবাল্লাই রাজি আছি নে না? আছি। আল্লারে রাজি গরনত্তুন আসান হাম ফিতিবিত আর হনো হাম নাই। মা গোস্সা অইলে বড় সহজে রাজি গরা ন যায়। বাফ গোস্সা অইলে বড় সহজে রাজি গরা ন যায়। ভাই গোস্সা অইলে তো রাজি গরাই ন যায়। হনো সময় রাজি ন অয় ভাই। দ্বন্দ্ব থাকে মওত ফইয্যন্ত, মওতর ফরে ফোয়ারে হই যায়, খবরদার, তোর ভাই, চাচতো ভাইয়র লই হনোদিন ন মিলিস। কেনে এইল্লা আছে না নাই এই সমাজত? মিলিবাল্লাই রাজি ন। মাফ গরি দিবাল্লাই রাজি ন। হ্যাঁ? তো আঁই হইলে মুসলমান। চিন্তা গরি জানো, মুসলমানি, মুসলমানি তো হইর। টুপি দিয়া মুসলমান, দাড়িওয়ালা মুসলমান, নমাজ ফরিন্না মুসলমান, নমাজ ফরে যে মুসলমান ন হয়, হজ গরে যে মুসলমান ন হয়, মুসলমানরে মুসলমান হয় যে, মুসলমানর দ্বারা ফিতিবিত হনিকিয়া হষ্ট ন ফায় যে। তইলে আঁই চিন্তা গরি, আঁই কিয়ারে হষ্ট দি না ন দি? আঁর দ্বারা ফিতিবিত হনিকিয়াই হষ্ট ন ফায়। হনিকিয়াই মানি, চাই মুসলমান হোক, চাই মা হোক, চাই বাফ হোক, চাই ভাই হোক, চাই ছোড হোক, চাই ফোয়া হোক, চাই কাফের হোক, চাই ইহুদি হোক, চাই নাসারা হোক, চাই জানোয়ার হোক। হনো জানোয়াররে হষ্ট দঅন ইসলাম শরীয়ত ইসলামত নাই। আঁই বারবার হই হতা ইয়ান, গরু ফালন ফরজ ন, টাইমে টাইমে হানা দঅন ফরজ। ছঅল ফালন ফরজ ন, টাইমে টাইমে হানা দঅন ফরজ। কুরা ফালন ফরজ ন, টাইমে টাইমে হানা দঅন ফরজ। তিন কিসিমে জানোয়াররে হষ্ট দিত ফারিবে। উগ্গা জানোয়ার যিবা হাইবাল্লাই হালাল গইজ্জে ইবারে জঁরাইত ফারিবে। দ্বিতীয় লম্বর জানোয়ার যিবা তোঁয়ার শরীরত আঘাত গরে, সাপ, ইবারে মারিত ফারিবে। তেসরা লম্বর যেই জানোয়ারে তোঁয়ার মালর উঅরে আঘাত গরে, ইঁদুর, সোলা, ইউনরে মারিত ফারিবে। তইলে তিন্নান হাইবাল্লাই হালাল গইজ্জে, তোঁয়ার শরীরত আঘাত গরের অথবা তোঁয়ার মালর উঅরে ক্ষতি গরের। এই তিন কিসিমে জানোয়াররে মারিত ফারিবে, তাও আগুন আর ফানি দি মারিত ফাইত্তা ন। বাইজ্জাই বা বিষ দি বা আছাড়ি মারিত ফারিবে, যে বাইজ্জাই মারিত ফারিবে। আগুন আর ফানি দি মারনর অনুমতি আল্লায় ন দে হনিকার। তইলে যেন্ডে জানোয়াররে মারনর অনুমতি নাই, তই মানুষরে হষ্ট দঅনর অনুমতি হন্ডে ফাইলে তুই? ইসলামর বৈশিষ্ট্য তো বায়েত হঅ, মুরিদ হঅ, ফিরি হঅ, ফিরগিরি হঅ, আলমগিরি হঅ, মতমগিরি হঅ, যেতাইন হইবা হঅ, বেগ্গিনর খোলাসা অইয়ে যে আঁর দ্বারা কিয়া হষ্ট ন হঅ। ইয়ারা হষ্ট দঅন্নানরে বাহাদুরি বুঝে। হষ্ট দঅন্নানরে বাহাদুরি বুলি বুঝে। আজিয়া হষ্ট দঅদ্দে বাজি, জোয়ান ভাই অল, জোয়ানকির দাফট ন দেহাইয়ো। তোঁয়াত্তুন বউত হাজার হাজার জোয়ান হাইতে ফরি গিয়ে গই, এক্সিডেন্ট অই গিয়ে গই, ক্যান্সার অই গিয়ে গই। উরুষে হঁরাইলে বইত ন ফারো যে মানুষ, মশায় হঁরাইলে ঘুম যাইত ন ফারো যে মানুষ, তুঁই আতর বাইরে লারো না? কিয়র বলর বাইরে লারো দে? তইলে আঁরা বেগ্গুন আইস্যি আল্লারে রাজি গরিবাল্লাই, আল্লারে রাজি গরনত্তুন আসান কাম ফিতিবিত আর নাই। আঁই উগ্গা উদাহরণ হইলে বুঝিত আইবো। 90 বছইজ্জা কাফের উগ্গা মরনর 10-20 মিনিট আগদি বুঝিত আইস্যে যে, হায়রে, সারা জিন্দেগি তো নষ্ট গরি ফেলাই, মূর্তি ফুজা গরি গরি। সাড়া তো ন ফাইলাম, আওয়াজ তো ন ফাইলাম, কিছু তো ন ফাইলাম। তাতিকে ডর গরি লইয়ে, ডর গরি লইয়ে, ফোঁয়ারে ফোঁয়ারে কলমা ফইজ্জে। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আইচ্ছা, এই 90 বছরর কাফেরর সমস্ত 90 বছর দোষ বেগ্গিন মাফ গরি দিয়ে না ন দে? না কিছু বাকি রাইক্যে না? তইলে আল্লারে রাজি গইত্তে 1 সেকেন্ড লাইগ্যে যেন, তইলে 1 সেকেন্ডে আল্লারে রাজি গরিত ফারে না ন ফারে? বলে, হুজুর, ইবা কাফের যে না 1 সেকেন্ডে আল্লারে রাজি গইজ্জে, আঁরা মুসলমানে কেনে রাজি গইজ্জুম? আঁরার লাই তো আরো আসান। আঁরা হালি ন জানি যে না। আঁরা ন জানি যে, দুনিয়ার গান জানি যে। তুঁই যদি আল্লার মায়া, আল্লার মহব্বত, আল্লার দয়া, আল্লার নিয়ামতর মিক্কা চঅ না, তোঁয়ারে হতান নিয়ামত দিয়ে। এক্কানা ভাইব্বো না, চিন্তা গইজ্জো না, আল্লার হত বড় নিয়ামত চোখ দি, আল্লার আল্লাহ, বউত মানুষ চোখ-ছালা আছিল। আল্লাহ, আঁরে হতা হইবার ক্ষমতা দি, বউত মানুষ বোবা, হতা হই ন ফারে আছে। আল্লাহ, আঁরে হাঁডিবার ক্ষমতা দি, বউত মানুষ হাঁডি ন ফারে আছে। আল্লাহ, বউত আঁরে দেমাক্কান দি, বউত মানুষর দেমাক ন দে আছে। তুই বেগ্গিন নিয়ামত ন না? বউত আঁরে আল্লাহ ফোয়া দিয়স নিয়ামত, বউত কিয়ারে ফোয়া ন দস। আল্লাহ, বউত আঁর বউ আছে, বউত কিয়ার বউ মরি গিয়ে গই। আল্লাহ, আঁর ঘরগান আছে, বউত কিয়ার ঘর নাই। আল্লাহ, আঁর শরীর সুস্থ আছে, আঁর ডিক্যা বউত মানুষ হাসপাতালে শুরু অইয়ে। ইন এক্কান মাঝে মধ্যে চিন্তা গইজ্জো না? একবারে গরু ছঅলর ডিক্যা হায়াত হাডো। খালি ওয়াজর মাহফিল ফুনিলে অইতো ন তো। নিজর জ্ঞান দিয়ে কিছু চিন্তা গরা ফরিবো। আইলাম হত্তুন, গইল্লাম কি, যাইয়ুম হন্ডে, নিয়ুম কি? আইলাম হত্তুন, গইল্লাম কি, যাইয়ুম হন্ডে, নিয়ুম কি? চিন্তা গরা ফরিবো। তই তুঁই যদি আল্লাহর মায়া, আল্লাহর দয়া, আবার আল্লাহর গজব, যেন মায়া আর দয়া আছে, আবার এইল্লা আল্লাহর শাস্তিও আছে। 91ত্তু ন দেখো, এহন আমেরিকাত উইট্টে দে ন দেখো, ভূমিকম্প ন দেখো, এক্সিডেন্ট ন দেখো, তইলে হন অক্তত আজাব আইয়ে ন হইলে। হন অক্তত হারত হন আজাব আইয়ে গিয়ে ন জানি। ইয়ানও ন জানি। তইলে আল্লাহর শাস্তির ভয়ে আল্লাহর নিয়ামতর খুশি। চোগর ফানি যদি এক ফোঁটা ফরে, আল্লাহর কাছে দুইয়ান জিনিস খুব বেশি দামি। এক্কান অইয়ে যে আল্লাহর আশেক অলর চোগর ফানির ফোঁটা, আর এক্কান অইয়ে যে শহীদর রক্তর ফোঁটা। হওয়ান জিনিস আল্লাহর কাছে দামি? দুইয়ান। আল্লাহর মহব্বতে, আল্লাহর ডরে হান্দইন্যা মানুষর চোগর ফোঁটা, ফানির ফোঁটা, আর শহীদ অলর, যুদ্ধ গইজ্জে দে শহীদ অলর রক্তর ফোঁটা। দুয়া ফোঁটা আল্লাহর কাছে খুব দামি। এই চোগর ফানি ফেলাইতে হনো কষ্ট নাই, যুদ্ধত যাইলে তো কষ্ট আছে, ইঁত বই হান্দিলেও কষ্ট নাই, ঘরত বই হান্দিলেও কষ্ট নাই, রমজানত বই হান্দিলেও কষ্ট নাই। বউ ধরো হই যে হান্দিলে, জামাই ধরো হই যে হান্দিলে, ফোয়া ধরো হই যে হান্দিলে, তুঁই ইয়ান হান্দিত ফাইল্লে আল্লাহর সামনে লই হান্দিত ন ফারিলে। তুঁই আল্লাহরে হইয়েরে হান্দো না? আল্লাহ বেগ্গিন তোরে দিয়া, এত নিয়ামত তুই দিস, আল্লাহ একদিন এক্কান ধরো হই দে, এতদিন তো ন হঅ। তো নিশ্চয় আল্লাহ তুই নারাজ অইয়স। ইয়ান তো ন হঅ। তইলে আল্লাহর না, চোগর ফানি যদি ফোঁটা ফেলো, ইবা জবিনত ফইত্তো ন। ফেরেস্তা আতত লই আল্লাহর কাছে আরশত কুদরতর হাতত দিবো। তো আল্লাহ হইবো দে ইন কি? হইবো দে তোঁয়ার উগ্গুয়া বন্দা, ইবা তোঁয়ার মহব্বতে হাইন্দে যে, তোঁয়ার আজাবর ডরে হাইন্দে যে চোগর ফানির ফোঁটা। ইতে আঁরে দেইক্যে না? হয় দে না। মওতর আজাব দেইক্যে না ন দেইক্যে, কবর আজাব দেইক্যে না ন দেইক্যে, বেহেস্ত দেইক্যে না ন দেইক্যে, জাহান্নাম দেইক্যে না ন দেইক্যে? তই হয় দে হুনিরি, বুঝিরি, এত নিয়ামত দেখিরি, হাইন্দে দে। তই এক্কান মাফ, ফানিন মাফ। যেত্তে ওজনত দিবো, আসমান জমিনর ওজন যেদ্দুর, এত্তুন হাজার গুণ ভারী অইবো তোঁয়ার এক ফোঁটা চোগর ফানির, এক ফোঁটা চোগর ফানি। ডঁর গরি হঅ, সুবহানাল্লাহ। হদ্দুর ভারী চিন্তা গরি চঅ। তই হয় দে ইবা যেত্তে আঁরে মহব্বত গইজ্জে, তারে এক্কান ফুরস্কার দিয়া ফরিবো তো। এক্কান ফুরস্কার দিবো। কি ফুরস্কার দিবো? হয় তারে আঁই বন্ধু বানাই দিম। তে যেত্তে আঁর মহব্বতে হাইন্দে, তারে আঁই বন্ধু বানাই দিম। আল্লাহ রাজি অই যাইবো। তার জিন্দেগির সমস্ত গুনাহ, দুনিয়াফান গুনাহ অইলেও আঁই মাফ গরি দিয়ুম। ডঁর গরি হন সুবহানাল্লাহ। তইলে দুনিয়াফান গুনারে মাফ গরাইতে এক ফোঁটা চোগর ফানি লাগে দে। ইনশাআল্লাহ রাজি আছি না না? قلبِ ذاکر دے مجھے اور رونے والی آنکھ دے، قلبِ ذاکر دے مجھے اور رونے والی آنکھ دے، تاکہ میں روتا رہوں تیری رضا کے واسطے۔ আল্লাহ, অনে রাজি অন যেইল্লা হান্দিবাল্লাই চোখ দান গরো না। আল্লাহ, তুঁই রাজি অ যে মহব্বত গরো যেইল্লা জিকির গরিবাল্লাই কলব দিল দান গরো না। আইচ্ছা, চোগর ফানি দি, হয় দে এলা, ইতার আনা গুনাহ মাফ গরি দি। আঁর বন্ধুর লগে গাইরি বন্ধু বইয়ুন না আঁই ন চাই। অর্থাৎ ইতে তো আল্লাহর বন্ধু অই গিয়ে, হাইন্দি যে। বন্ধুর লগে দুশমন বইয়ুন না আল্লাহর ফছন্দ ন। আর গুনুত্তু গুনাহ রই গিয়ে। হয় দে ইতার কারণে, যে হাইন্দি তার উসিলে, তার কারণে আর যারা বইস্যে ন হান্দে যে ইতারার গুনাহ মাফ গরি দিলাম। ডঁর গরি হঅ সুবহানাল্লাহ। তইলে বেগ্গুনর গুনাহ আল্লাহ মাফ গরের না না? ফুরস্কার দিয়ে। হয় দে শুধু এদ্দুর ন, আরো আছে। কি? হয় দে দুনিয়ার ফানি দি, দুনিয়ার খেত, আলু, বাইয়ুন, কচু, মরিচ, ইন বেগ্গুন গরা যায়। এই চোগর ফোঁটার ফানি দি আঁই তাল্লাই আজিব আজিব আনার, আঙ্গুর, মেওয়া, ফুরুট অলর বাগান গরি রাইক্কুম জন্নতর মইধ্যে। ডঁর গরি হই সুবহানাল্লাহ। এই চোগর ফানি দি, দুনিয়ার ফানি দি, দুনিয়ার আগুন নিভে যায়। এই চোগুর ফানি দি দুনিয়ার আগুনত্তুন 70 গুণ ধার তেজ। এই জাহান্নামর আগুন নিভে দিম যে চোগুর ফানির ফোডা ইবা দি। ডঁর গরি হই সুবহানাল্লাহ। শুধু এদ্দুর ন। ও দুনিয়ার ফানি দি দুনিয়ার জাগা ফরিষ্কার গরা যায়, হঅর ফরিষ্কার গরা যায়, শরীল ফরিষ্কার গরা যায়। এই চোগুর ফানির ফোডা দি আমি আল্লাহ জাগা ফরিষ্কার গরি দিম। আল্লাহর জাগা হন্ডে? আল্লাহর জাগা হন্ডে? ইব্রাহিম আলাইহিস সালামরে, ও ইব্রাহিম, তোঁয়ার কলবফান ধুইয়ো লো না। তে ইব্রাহিম আলাইহিস সালাম হঅ যে, আল্লাহ, কলব কেনে ধুইয়ুম, এনে তো ফানি ন যা। হঅ যে, কলব তো ফানি দি ধুজে ন। হঅ যে, কি দি? হঅ, চোগুর ফানি দি ধুইবা যে। ডঁর গরি হঅ, সুবহানাল্লাহ। তইলে আঁর অন্তররে, আঁর দিলরে, আঁর কলবরে, ওই চোগুর ফানি দিরি, চোগুর ফানি দিরি, অন্তর ইয়ান ফরিষ্কার গরি দিবো। এইল্লা ফরিষ্কার কলব লই তুঁই আল্লাহর হাছে দেহা গরিবা। لا ينفع مال ولا بنون إلا من أتى الله بقلب سليم। তইলে আল্লাহ তাআলা অন্তররে ফরিষ্কার দিবো, আর গুনাহ ন অইবো। গুনাহ অইতো ন দিবো। কেন, ইনশাআল্লাহ আঁরা বেগ্গুন রাজি আছি নে না? হাঁদিলে আল্লাহর হাছে হাঁদো। শুধু এদ্দুর ন, চোগুর ফানির ফোডা ন ফরে, বাইল ফাতাত বাজি রইয়ে। ইতারে জাহান্নামত দিয়ে। ইতাল্লাই সুপারিশ গরিন্নে কেনি? সুপারিশ গরিন্নে কেনি? জাহান্নামত্তুন বাইর গরি গরি। বাইল ফাতায় হঅ যে, আল্লাহ, অনর মহব্বতে, অনর দয়া, অনর আজাবর ডরে হাইন্দি যে, কে সাক্ষী ন দিলো, আঁই বাইল ফাতা সাক্ষী দির। অনর মহব্বতে একদিন চোগুর ফানি হাইন্দি, চোগুর ফানি না চোখ বাইল ফাতার লয় বাজি আছিল। আল্লাহ হঅ যে বাইল ফাতার সাক্ষীর হারনে তারে জাহান্নামত্তুন খালাসি দিলাম। ডঁর গরি হঅ, সুবহানাল্লাহ। তইলে আল্লাহরে রাজি গরনত্তুন আসান কাম ফিথিবীত আর নাই। ইয়াত্তুন বড় কাম আর নাই। আল্লাহরে রাজি গরনত্তুন আসান কাম নাই, আল্লাহরে রাজি গরনত্তুন বড় কাম নাই। আচ্ছা, যার উঅরে আল্লাহ রাজি, সারা ফিথিবী নারাজ। আল্লাহ রাজি, সারা ফিথিবী নারাজ। ইতারে হনিক্কা কিছু গরিত ফারিবো না? ইব্রাহিম আলাইহিস সালামরে আগুনত ফেলাইয়ে দে নমরুদে ফুরিত ফাইজ্জে না? কিয়া ন ফারে কা, হন রাজি যে? আচ্ছা, ফেরউন বেগ্গুন রাজি, হাজার হাজার লস্কর, হাজার হাজার বাহিনী, হাজার হাজার পুলিশ, হাজার হাজার র‍্যাব, হাজার হাজার লীগ। বাঁচিত ফাইজ্জে না? হন নারাজ যে? আল্লাহ। তে হতাল্লাই আঁরা বেগ্গুনত্তে হারে রাজি গরন দরকার? আল্লাহরে রাজি গরিবার হাম কি? ফইলা নম্বর গুনাত্তুন বাঁচন। গুনাত্তুন বাঁচনর এক্কান মাধ্যম এই যে চাইর হারনে গুনাত্তুন বাঁচা যায়। ফইলা নম্বর, চাইর হারনে গুনাত্তুন বাঁচা যায়। আঁই বেশি হষ্ট দিতাম ন। এক্কান তো হইলাম আল্লাহওয়ালার সঙ্গে, হনে আল্লাহওয়ালারে মহব্বত গরো, হনে আল্লাহওয়ালার লয় সঙ্গী অ, হনে আল্লাহওয়ালারে মহব্বত গরো, আল্লাহওয়ালার লয় সঙ্গী অ, আল্লাহওয়ালার সোহবত বইয়ো। দেইবা যে তুই গুনাত্তুন বাঁচনর অটোমেটিক এক্কান কি অই যাইবো গই? আদত অই যাইবো। 2 নম্বর, মঅতর ধিয়ান গরো, মঅতর ধিয়ান গরো। তোঁয়ার ফোঁয়ারে হন যাইবো? মানুষ উগ্গা বলে দুই ভাই আছিল নি? এক ভাই আল্লাহওয়ালা, আর এক ভাই ইতে অইলদে। মানি মারামারি, কাটাকাটি, কিলাকিলি, সুদ, ঘুষ, জমিন দখল, বাড়ি দখল, ফিশারি দখল, বাড়ি দখল। এইল্লা কিছু সমাজত মানুষ আছে না নাই? এইল্লা কিছু এনরে আছে না? আচ্ছা, এই ভাই এই ভাইরে ওয়াজ গরে, নসিহত গরে। ছোড ভাইয়ে বড় ভাইরে নসিহত গরে, বড় ভাইয়ে ছোড ভাইরে নসিহত গরন তো আছে। এইল্লা বাফে ফোয়ালরে নসিহত গরিবে, জামাইয়ে বউরে নসিহত গরিবে, ইন একবারে নাই আর। অথচ নসিহত, সমস্ত নসিহতর হতা কোরআন হাদিসর মধ্যে আছে। লোকমান হাকিমে নিজর ফোয়ারে চাইরগান ওয়াজ, 4000 নসিহত গইজ্জে। এত্তুন চাইরগান বড় বড় নসিহত গইজ্জে। এই চাইরগান নসিহত অনরারে ফুনাইর। এক্কান এই যে ফুতুরে হঅদ্দে, ফুত, ঘরত্তুন বাইর অইলে চোগুরে হেফাজত গরিস, ইক্কা ইক্কা ন ঘুরাইস। ন বুঝো ফাল্লা? এমিক্কা চাই আঁডিস, ইক্কা ইক্কা ন ঘুরাইস। দিল নষ্ট অই যাইবো। এক। 2 নম্বর, দাওয়াতত গেলে ফেডরে হেফাজত গরিস, কোথায় বেগ্গিন খাই ন ফেলাইস, যা ফস। ফোয়ারে নসিহত গরিস, ন বুঝো হোয়ানি? দুইয়ান। 3 নম্বর, ফোঁয়াইজ্জা আইজ্জাল্লা আড্ডাত বইলে, বেডের বেডের ন গরিস, হতা যিয়ান মনত ইয়ান হই ন দিস। হতা মাফি মাফি হইস। কারণ দিলত তাইলে গুণ গরে, মুখত তাইলে রং গরে, বারে গেলে খুন গরে। মনত তাইলে গুণ গরে, মুখত তাইলে রং গরে, বারে গেলে খুন গরে। এতল্লাই হতা মাফি হইস। 4 নম্বর, নমাজর নিয়ত বাঁধিলি দিল্লানরে হেফাজত গরিস। 4000 নসিহত। এইল্লা তুঁইও বউরে নসিহত গরো, নমাজ ন ফরে যে। তো নমাজ ন ফরে যে বউ, বড় হুজুর বউত বুঝাই, ন বুঝে। তুঁই ঠেং চাই দিজ্জো না? বলে, তওবা আস্তাগফিরুল্লাহ, বউর কেন ঠেং চাই দিজ্জুম, কিয়া? খোদায় আল্লাহ ন গরক, হনিক্কিয়ার ঘরর মইধ্যে অন লাইগ্যি, ইবা অনর ভুতর ঘর লই গিয়ে, ঠেং ইন দেহা যার, ঠেং চাই না, ধরি টানি নেলাইবে না ন নেলাইবে? নাকি এন কইবে, তগ্গই, তগ্গই, চলগ্গই, বউর ঠেং কেনে ধইজ্জুম, এন কইবে না, এন কইবে না? তুঁই ঠেং চাই ধরি কও, তুঁই আঁরে জাহান্নামত নইয়্যো। আল্লাহ কোরআনত কইয়ে, "قوا أنفسكم وأهليكم نارا।" তোঁয়ারেও বাঁচো, তোঁয়ার আহলরেও, ফরিবাররেও বাঁচো। আঁই তোঁয়ার ঠেং চাই ধরি কই, তুঁই আঁর লাই ভালা রাঁধো, যাত্তে খাইতাম মনে ন কয়। আঁই তোঁয়ার ফঅত ধরি কই, তুঁই তোঁয়ার স্থান কও। এইল্লা বউ জামাইর ঠেং ধরি চাই কও না। এইল্লা বাফে ফোয়ার ঠেং ধরি কও না, আবার ফোয়া নমাজ ন ফরি ফারে নাকি? ফোয়ারে গাইল দিলে নমাজ ফরিবো না, গেটগেরে নমাজ ফরিবো না, মাইল্লে নমাজ ফরিবো না? তুঁই ফঅত ধরি কও, ফুত তুঁই আঁরে বেইজ্জত ন গরিস। দুনিয়াত বেইজ্জত ন গরিস, কবরত বেইজ্জত ন গরিস, জাহান্নামত আঁরে বেইজ্জত ন গরিস। তুঁই ঠেং ধরিলে সমস্যা নাকি? ফোয়ারে আস্তে আস্তে বুঝো না, না। কতদূর কই, নয়, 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 নয়। নয়। মতর, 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 দুই ভাই, তো এই ভাই, এই ভাই ওয়াজ গরে। হতক্কে তুঁই কে যাইবি? ওয়াজ গরে, হজা ভাই কিল্লা গর, সুদ, ঘুষ, হারাম, হালাল বেগ্গিন জমা গরি যর, দুশমনে খাই মজা মারিবো, তুই ফিডাবো খাইল্লা গা খাবি জি, ফিডার বাক্কো কিয়া ন লইবো। এইল্লা হামিশা কয়, হামিশা কয়, হামিশা কয়। একদিন গোস্সা উইট্টে আর কয়, "ওরে তুই কি কস ইন? আঁর বাফ আঁর দুশমন না, আঁর মা আঁর দুশমন না, আঁর বউ আঁর দুশমন না, আঁর ফোয়া আঁর দুশমন না?" কয় যে, "ইউন এর এক লম্বর দুশমন।" কয় যে, "কেন দুশমন বুঝাইত ফারিবি নি?" কয় যে, "অ।" কয় যে, "কেনে বুঝাবি?" কয় যে, "তুঁই আঁরে এক্কান সহযোগিতা গরো।" কয় যে, "কি?" কয় যে, "একদিন খানা গইজ্জুম, খানার মইধ্যে তুঁইও থাইবা, বাবাও থাইবো, মাও থাইবো, ভাবি থাইবো, ভাই হুতরও থাইবো, তুঁইও থাইবা। তই খাইতে খাইতে যেত্তে তোঁয়ার ফেট ফুরাইয়া আইবো, আতিক্কে ধরত গরি আস্তে ফরি যাইবা গই। ফরি আইনে খাতাল মাঝে কি দহর দহর ফালাইবে, ফালাইলে নাকদি মুকদি ফেনা বাইর গরিবে, ফেনা বাইর গরি নীরব অই যাইবা গই। আঁই হাত চাই সিরে ধরি কাইন্দুম। ও ভাই রে, হে ভাই, কেনে ফরি গেলি রে ভাই।" এত্তে বাবায়ও কান্দিবো, মায়ও কান্দিবো, ভাবিও কান্দিবো, ফোয়াও কান্দিবো। চাই তুঁই এত্তে বেড়াই রাখি নিবি। ফারিবা নি? তুঁই মরার দিক্কে থাইবা, হজে ফাইজ্জুম। ফাইজ্জুম খাই খানা গইজ্জি। অদ দ্বিতীয় খাইতে সিতে ফরি বেহুঁশ অই গিয়ে। সিরে ধরি কাঁদে। তো বাফে কয় যে ফুত, তোরা হুজুর তানা লাঁডা উডে গরস, ওয়াজে কালামে যস, তবলিগত যস, তোরারে মন্ত্র ন শিখাই না? কয় যে, "আঁরারে তো বউত মন্ত্র শিখাইয়্যি।" কয় যে, "উগ্গা মন্ত্র ফরি, এই, কয় যে উগ্গা মন্ত্র ফরি দেসন আঁর ফোয়াত্তে কি চাই।" কয় যে, "এলা হইন্না ফইজ্জুম মন্ত্র, কিন্তু আঁত্তে আঁই মন গড়া ফইল্লে অইতো ন, ধিয়ানত বইয়া ফরি। তো ধিয়ানত বসো না ফুত।" তো বইস্যি। হুম্মিক্কা বইস্যি। বই খানিক বাদে উডি কয় যে, "বাজান, মন্ত্র উগ্গা তো ফরিবার লাই কর দে। তইলে ফরি দে, ফরি দে, ফরি দে।" কয় যে, "না, ফরনর ফরদি গতি কইল্লে ইয়ান তো বুঝা ফরিবো। আতিক্কা যদি অবস্থা খারাপ অয়, দাঁত লই বেগ্গুনরে কোবাত শুরু গরে, তহন যাইবে।" কয় যে, "ইয়ান এক্কান কথা, কয় যে ইয়ান জানি সম গরি।" কয় যে, "ইয়ান কইল্লে?" কয় যে, "ইয়ান ধিয়ানত বইরি।" তো ফসিমিক্কা ধিয়ানত বইস্যি। বইরি, তো কয় যে, "বাজান, ফইত্তো তো কর, সমস্যা এক্কান দেহা যায়।" কয় যে, "কি?" কয় যে, "এক্কান মন্ত্র মারনর ফোয়ারে ফোয়ারে যেঁত অই যাইবো গই, এক্কান দরদ আর বেথা বাইরিবো, দরদ আর বেথা ইয়ান বাজান তোঁয়াত্তে লন ফরিবো, লইলে মরনর সম্ভাবনা 12 আনা, বাঁচনর সম্ভাবনা 4 আনা।" এন কইতে ন কইতে বাবা কয় যে, "আঁই বুড়ো অই গিয়ি, আঁর দিতে ফারি, কোন মরণ দিতে ফারি। আঁরে লই খেসারাখেসি গরো না বুলি, যিবা যাইতো চার ইবারে যাইতো দেও, আঁরে লই টানাটানি ন গরিস।" লই না? ওইটা হুনে না ন হুনে? দয়া আছে, মায়া আছে, গলাত ধরি কাঁদে। দয়া আছে, মায়া আছে, গলাত ধরি কাঁদে। দুই সের আধদান রুটি ফরান গেল ন দে। বাফ ন লয়। কয়, আমি বুলি বেজাইতে যাইতে বেজাইতে। গেইয়্যে মার হাছে। মা কয় যে ফুত, তোর বাফ ফুরুষ অইয়েরে ন লর, আঁই মহিলা অই ফাইজ্জুম না। আঁর কেইলো দরদ এক্কান লাই, উডিলে বই ন ফারি, বইলে উডি ন ফারি। এন বুলি যিবা যাইতো চার ইবারে যাইতো দে, আঁরে লই এসারাসি ন গরিস। লই না? লই না? ওইটা হুনের না ন হুনের? হনে? মরাইয়ে? মরাইয়ে হুনের না ন হুনের? ইতা হতা ঠিক না দে? হ্যাঁ? গেইয়্যে ভাবির হাছে। ও ভাবি, সোনার সংসার ধ্বংস অই গিয়ে, রূপার সংসার থাকি ফাই দেখি, তুঁই এক্কান হাম গরো। কি? কয় যে, আঁই ইতারা মন্ত্র ফইল্লে আঁর বদ্দা যেঁত অই যাইবো গই। এক্কান দরদ আর বেথা বাইর অইবো। দরদ আর বেথা ইন ভাবিরে তোঁয়াত্তে লন ফরিবো। লইলে মরণর সম্ভাবনা 12 আনা, বাঁচনর সম্ভাবনা 4 আনা। এন হইতে ন হইতে ভাবিয়ে হঅর দে নিজর বাফে ন লর, মা ন লর। আঁই কক্সবাজারত্তুন এন্ডে আইস্যি ইলিশিয়ে। এন্ডে খোদা গে মা ছাড়ি, বাফ ছাড়ি, দেশ ছাড়ি, ভাই ছাড়ি, খেত ছাড়ি। খোদার হইজ্জা জাহান্নাইম্মার মরা সারম হাঁদত লইবাল্লাই নে। অইতে হঅর যে বান্দর, দুনিয়াত থাকা অবস্থাত আঁই এনে বাজারত যাই ন ফারি, কলত কল গরে ন ধইলে তে আই ন ফারি বিলি হঅর। ইয়া মইজ্জিয়ার জাহান্নাইম্মার খোদার হই গেইলং গেইলং গেইছি নে। হঅর আঁত্তে মনে হঅর যে এহন যে তুই চুলর জুঁডা ধরি ফঅর মুড়ি মাইত্তে মুখ বেরাই বেরাই। তুই সারা জিন্দেগিত আঁরে এতাইন মহব্বত দেখাইয়্যে, আঁরে হইলে জাহান্নাইম্মা খোদার হইজ্জা হঅর। হঅর আঁর ভাইয়ে মানা গইজ্জে যেত্তে অইবাল্লাই, এতল্লাই হতা ন বলি। আইচ্ছা, ভাই উতলর হাছে গিয়ে। ভাই উতল তো আরো মারাত্মক। আঁরা হাই কি, ফাই কি, দেখি কি, আঁরা লই কেন গরর হই, চাচারে মারিবাল্লাই বাড়ি দুয়া তিন্না দিয়ো, লড়াই লই গিয়ে। ইতো দেই। 1 ঘন্টা পরে চা টা হাইয়েরে আইস্যি। আইয়েরে হাঁদের। আঁই কিয়ারে আইদ্দু ন গইজ্জুম, আঁই কিয়ারে ন বুঝাইয়ুম, কিয়ারে লইবাল্লাই ন হইয়ুম। আঁত্তে আঁর ভাইয়রে বাঁচান ফরিবো। আঁত্তে আঁর ভাইয়রে বাঁচাইয়ুম, এহন আমি মন্ত্র মাইজ্জুম, কিন্তু দরদ আর বেথায় হারে ধরে হইতে ন ফাইজ্জুম। হারে ধরে হইতে, এন এন হইতে ন হইতে মা দুঁর দিয়ে দে দইন মিক্কা, ফোয়া দুঁর দিয়ে দে উত্তর মিক্কা, ফোয়া দুঁর দিয়ে দে হইন মিক্কা, ফোয়া দুঁর দিয়ে ফশ্চিম মিক্কা, ফিছ মিক্কা ন চার, দরদ বেথায় ধরিবো বিলি। তইলে দুনিয়াত হবরত হনিক্কা যাইবো না? اے خدا تیرے سوا، اے خدا تیرے سوا کوئی مددگار نہیں، درد دل کس کو کہو کوئی تو غمخوار نہیں۔ মওতর মোরাকাবা গরো না, ঘুমত যাইবা যে। বইরে চিন্তা গরো না, আঁর বড় হদুয়া দেক্কি মানুষ, উগ্গুয়া তো নাই। ফোঁয়াইজ্জা হদুয়া আছিল, ইন উগ্গুয়া নাই। ছোড তো বউত মরি গিয়ে, হায়রে। হন অবস্থাত আছে তো ন জানি। আল্লাহ, মইল্লে তো হাঁস ভাগ অই যাইয়ুম গই। গোস্ত, রুহ নিবো গই যে আজরাইলে, গোস্ত ইন হাই লইবো যে মাডি, হাড্ডি ইন হাই লইবো যে, গোস্ত ইন হাই লইবো যে ফোগে, হাড্ডি ইন হাই লইবো যে মাডি, মাল ইন হাই লইবো যে ফোয়লে, মকদ্দমা কেস গরিয়েরে বউত কিয়ার ভিডিওত যাই ন ফারের। ফোয়ায় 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 মকদ্দমা কেস। ভাইয়ে বইনে মকদ্দমা আছে না নাই? মারামারি চলের না ন চলের? আমল ইন হাই লইবো যে ফাইপ্পু দারলে। আরে, হন অবস্থা ইন হই হই। তুই মওতর মোরাকাবা 1 মাস গরো, 2 মাস গরো, দেইবা গুনাহ আস্তে আস্তে গুনারে খারাপ লাগে। তইলে আল্লাহওয়ালার ফোঁয়ারাত আইবে। আর কি, মওতর মোরাকাবা গরিবে, আল্লাহর ডর, আল্লাহর ভয়, সমস্ত মুসিবতর কারণ গুনাহ, সমস্ত মুসিবতর কারণ গুনাহ। ما أصابكم من مصيبة। তইলে আল্লাহর আজাবর ভয়ে গুনাত্তুন বাঁচিবে। 3, 4 নম্বর আল্লাহর জিকির। 4 নম্বর আল্লাহর জিকির। আল্লাহর জিকির, জিকির কয়েক রকম। উগ্গুয়া অইয়ে যে ঘুম যাইবার সমত দোয়া, ঘুমত্তুন উডি দোয়া, হানার সমত দোয়া, হানা হাইয়েরে দোয়া, মসজিদত গেলে দোয়া, মসজিদত্তুন এলে দোয়া, ঘরত গেলে দোয়া, ঘরত্তুন এলে দোয়া। ইন বেগ্গিন এবাদত। ইয়ান বেগ্গিন দুনিয়া বানাইলাই। অলি, এন্ডে বড় বড় অলি হইজ্জে, ফটির মুফতি সাব অলি, আল্লাহ হুজুর অলি, বড় পীর সাব অলি, খাজা সাব অলি, ই অলি হইজ্জে। ইতারা এহনো নতুন নতুন হাম গরি অলি অইয়্যে ন, হাম ইন আঁরা যিন গরির, ইন গরি অলি অইয়্যে। আঁরা ন জানি, ইতারা জানে। আঁই উগ্গুয়া মেসাল হই। চাই অনে হন তো চাই এন্ডে বিয়াগ্গুন আছে। বিয়া গরনর নিয়ত্তান হঅ চাই কে? হনে ফারিবা তুলি হঅ চাই। বিয়া তো বিয়াগ্গুনে গইজ্জে। তো বিয়া এক্কান এত বড় এবাদতরে আঁই দুনিয়া বানাইলাই। কারণ নিয়ত ছাড়া তো বিয়া ইয়ান এবাদত। বিয়া ইয়ান দুনিয়ার সমস্ত এবাদতর আরম্ভ দুনিয়াত, বিয়া ইয়ানর আরম্ভ বেহেস্ত। সমস্ত এবাদত শিক্ষা দিয়ে দে রসুলে, বিয়া শিক্ষা দিয়ে দে আল্লাহ। সমস্ত এবাদত মরণর ফরে খতম, বিয়া এবাদত ইয়ান বেহেস্তত থাইবো। এত বড় এক্কান এবাদতরে আঁই নিয়ত্তান হইত ন ফারি, সামাজিক রীতিনীতি বানাই ফেলাই। বিয়ানরে হিন্দু অলর রসম বানাই ফেলাই। বিয়ার তিন্নান নিয়ত। 1 নম্বর নিয়ত গুনাত্তুন বাঁচন। 1 নম্বর নিয়ত কিত্তুন বাঁচন? গুনাত্তুন বাঁচন। এতল্লাই বিয়ার ফরে ফরকিয়া গইল্লে তার দুনিয়াবি শাস্তি ফাত্তর মারি মারি লন। মাইয়াফোয়া অক মরদফোয়া অক ফাত্তর মারি মারি লন, ইয়ান দুনিয়ার শাস্তি। বিয়া গরনর ফরে কা তুই ফরকিয়া জেনা গইল্লে। আর আখেরাতর জাহান্নামর শাস্তি, জাহান্নামত দি ফিছ মরা বান্দি সাপ বিচ্ছু লাগাই দিবো। কেন গরিবা? 1 নম্বর নিয়ত গুনাত্তুন বাঁচন। 2 নম্বর নিয়ত নেককার দিনদার ফোয়া দুনিয়াত রাখি যন। নিয়ত গইজ্জো না, ফোয়ার হক আদায় গইজ্জো না? ফোয়া তো তোঁয়াত্তে 20খান হক ফাইবো। তুঁই ফাইবা 10টান হক। তুঁই ফোয়ার হক আদায় ন গরি, ফোয়াত্তুন কিল্লা হক তো? ফইলা হক অইয়ে দে ফোয়ার নিয়ত, ফোয়ার নিয়ত গরন। নেককার দিনদার ফোয়া অনর নিয়ত গরন দুই, 3 নম্বর আল্লাহর নবীর সুন্নত আদায় গরন। তইলে বিয়া ইয়ান সারা জিন্দেগি এবাদত লেখা যাইবো তোঁয়ার আমলনামাত। আঁই আর লাম্বা হতা ন গরি। সমস্ত দুনিয়ার কাম বেগ্গিনরে এবাদত বানা যাইবো। আর উগ্গা মেসাল। তুঁই নাতি কোলত লইয়্যো যে হনো দিন, ইয়ান মনে মনে ধারণা গইজ্জো না, রসুলে নাতিরে মহব্বত গইজ্জে কোলত লইয়্যে, আঁই কোলত লইলাম, ইয়ান হইয়্যো না হনো দিন? নাতিরে কোলত লঅ যে ফোয়ার বউরে খুশি গরিবাল্লাই, ফোয়ারে খুশি গরিবাল্লাই। হ্যাঁ? রসুলরে খুশি গরিবাল্লাই তো নাতি কোলত ন লঅ। তইলে ইয়ান তোঁয়ার এবাদত ন, অলি অলর কেনে এবাদত? এইল্লে সমস্ত, আঁরা চাষ গরি যিন দুনিয়া ন, চাষ গরন তো ফরজ। ব্যবসা গরি যিন দুনিয়া ন, ব্যবসা গরন তো ফরজ। চঅরি গরন দুনিয়া ন, চঅরি গরন ফরজ। কারণ হালাল রিজিক তলব গরন তো ফরজ। তুঁই বুইজ্জো যিন দুনিয়া বিলি। যাক, হতা লাম্বা ন। তইলে এই আল্লাহওয়ালা হওয়ার তাইলে গুনাত্তুন বাঁচিত ফারিবা, মওতর মোরাকাবা অইলে গুনাত্তুন বাঁচিত ফারিবা, আল্লাহর ডর দিলত ফয়দা অইলে বেয়াত্তুন বাঁচিত ফারিবা। তারফরে জিকির হইলাম, জিকির। জিকির উগ্গুয়া অইয়ে যে আল্লাহর নবী যিন শিখাইয়ে। আর উগ্গুয়া জিকির অইয়ে যে, মানে, শততসবি। 100 বার সুবহানাল্লাহ, সব সময় ফরো। 100 বার আলহামদুলিল্লাহ, 100 বার আল্লাহু আকবার, 100 বার দরুদ শরীফ, 100 বার ইস্তেগফার, 100 বার লা ইলাহা ইল্লাল্লাহ। ইনশাআল্লাহ, ইয়াদ থাইবো না, না? এই রমজানে একবার আসান না, না, বউ বেডের, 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 বেডের গরনত্তুন 100 বার সুবহানাল্লাহ, 100 বার আলহামদুলিল্লাহ, 100 বার আল্লাহু আকবার, 100 বার ইস্তেগফার, 100 বার দরুদ শরীফ, 100 বার লা ইলাহা ইল্লাল্লাহ। আর উগ্গুয়া অইয়ে যে, ইন তো ফাইত্তা ন। আল্লাহ, আল্লাহ, আল্লাহ। হত্তে, ঘুম যাইবার সময় তো ফরো, মসজিদত গলিবার আগদি ফরো, মসজিদত গলি ফরো, এনে বই রই দে তো ফরো, চোগিন খালি কবরর মিক্কে, আখেরাতর মিক্কে নজর দঅ না। আঁই হত্তুন আইলাম, যাইগ্গে হন্ডে, হইল্লা আছিলাম, অইলাম হইল্লা, যাইগ্গে হন্ডে, দাড়ি ফাগেল হনে, বুড়ো হন্ডে গেল, রং হন্ডে গেল, গুণ হন্ডে গেল, বল হন্ডে গেল, শক্তি হন্ডে গেল, হায়রে, হায়রে, হায়রে। তে হতার লাই হই, আল্লাহ, আল্লাহ, আল্লাহ। একবার আল্লাহ হইলে 4000 গুনাহ মাফ অয়, একবার আল্লাহ হইলে 4000 নেকি লেখা যায়। ডঁর গরি, ডঁর গরি হও, সুবহানাল্লাহ। আল্লাহত্তুন মজার হনো শব্দ দুনিয়াত নেই। আর উগ্গুয়া অইয়ে যে, লা ইলাহা ইল্লাল্লাহ, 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 লা ইলাহা ইল্লাল্লাহ। 100 বার হও, 500 বার হও, 200 বার হও। কেন, ইনশাআল্লাহ রাজি আছি না? না? জিকির গরিবে কিয়া? আল্লাহর নবী ফরমার যে, قال رسول الله صلى الله عليه وسلم، لكل شيء صقالة وصقالة القلوب ذكر الله। সমস্ত জিনিস ফরিষ্কার গরনর মাধ্যম আছে। হঅররে ফরিষ্কার গরা যায় সাবন দি, ঘর ফরিষ্কার গরা যায় ঝাড়ু দি, এরকম কলব ফরিষ্কার গরা যায় জিকির দি, জিকির দি। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। দুইয়ান ফুরস্কার ফাইবো যে আল্লাহর ডর সৃষ্টি গরে। এক্কান অইয়ে যে দুনিয়ার মধ্যে নিরাপদ জাগাত বসবাস গরিত ফারিবা, তোঁয়ারে হনো দুশমনে হামলা ন গরিবো, যে হনো মুসিবতত্তুন আল্লাহ তোঁয়ারে বাঁচাই রাখিবো। এক। 2 নম্বর, তোঁয়ার ইজ্জতর খানার ব্যবস্থা গরিবো। তুঁই হইতে ফাইত্তা ন হত্তুন গরিবো। ومن يتق الله يجعل له مخرجا ويرزقه من حيث لا يحتسب। ঘুম যাইবার সমত হয়েক্কান হাম গরি ঘুম যাইয়ুম। 1 নম্বর তওবা গইজ্জো। 2 নম্বর শুকর গইজ্জো। আলহামদুলিল্লাহ, আল্লাহ আঁরে ঘর দিয়স আলহামদুলিল্লাহ, ফোয়া দিয়স আলহামদুলিল্লাহ, শরীর ভালা রাইক্কস আলহামদুলিল্লাহ, বউ আছে দে আলহামদুলিল্লাহ। শুকর আদায়, শুকর আদায় গইল্লে দুই লাভ, দুনিয়ার মধ্যে নিয়ামত বাড়াই ফাইবে, মরণর ফরে বেলা হিসাব জন্নত ফাইবে। ডঁর গরি হও সুবহানাল্লাহ। একবার মফত এবাদত গরিবার লাগবে রাজি নি? তওবা গরি ঘুম যাইবে। এদিনে মারা গেলে শহীদর মর্তবা ফাইবে। শুকর আদায় গরি ঘুম যাইবে। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। 3 নম্বর, মুরব্বি অলর কবরর সওয়াব ফোঁছাইবে, তিন্না সূরা এখলাস ফরি। 4 নম্বর, ইয়ান ফাইত্তা ন, ইন তিনুয়ান ফাইল্লো। ইয়ান এই যে যারা আঁরে কষ্ট দিয়ে, যারা আঁরে কষ্ট দিয়ে, যারা আঁরে কষ্ট দিয়ে, বেগ্গুনরে মাফ গরি দিলাম। ফারিবা না? ফারিবা না? এতল্লাই সবসময় যারার লয় ঐডুক বৈডুক বেশি, যেন জামাই বউত্তে দুইয়ান কথা হইবে, বউ জামাইরে দুইয়ান কথা হইবে, ভাইয়ে ভাইয়রে দুইয়ান কথা, বাফে ফুতরে দুইয়ান কথা হইবে, যারার লয় আনা-উডা গরো দুইয়ান কথা হইবে। অ ভাই, দোয়া চাইর মাফ চাইর, দোয়া চাইর মাফ চাইর, দোয়া চাইর মাফ চাইর। ইনশাআল্লাহ ফারিবে না, না? তারফরে ঘুমর দোয়া ফরি, তারফরে দরুদ শরীফ ফরিবে, লা ইলাহা ইল্লাল্লাহ ফরিবে, তারফরে আল্লাহ, আল্লাহ, আল্লাহ। ইনশাআল্লাহ ঘুম যাইলে দেইবে অটোমেটিক ঘুম আই যাইবো, ওষুধ খাআ ন ফরিবো, ঘুমর ওষুধ খাআ ন ফরিবো। আল্লাহ তাআলা বেগ্গুনরে আমল গরিবাল্লাই তৌফিক দঅক। وآخر دعوانا الحمد لله رب العالمين. وصلى الله تعالى على خير خلقه محمد وآله وأصحابه. الحمد لله رب العالمين. والصلاة والسلام على سيد الأنبياء والمرسلين. ইয়া আল্লাহ, দোষী অফরাধী গুনাহগার। আল্লাহ, মাথা অইতে ঠেং ফইয্যন্ত গুনার ডুবা মাওলা। আল্লাহ, এক্কান সেকেন্ডও গুনাহ ছাড়া হাডাই ন ফারি। ইয়া আল্লাহ, এদু আল্লাহওয়ালা অলর ফোঁয়ারে লই, সাথে লই, ইয়া আল্লাহ, জিন্দেগির সমস্ত গুনাত্তুন তওবা গরির, আঁরার তওবারে কবুল গরি লঅ আল্লাহ। ইয়া আল্লাহ, আঁরার গুনাত্তুন ফাক সাফ গরি লঅ আল্লাহ। ইয়া আল্লাহ, বাকি হায়াত অনর রাজি মতো হায়াত হাডাইবাল্লাই তৌফিক দঅ। ইয়া আল্লাহ, সামনেদি রমজান মাস আইয়্যের। ইয়া আল্লাহ, এই রমজানর রোজা অন রাখিত ফারি রহিমে সেহত আফিয়ত দান গরো আল্লাহ। হায়াতে তৈয়বা দান গরো আল্লাহ। ইয়া আল্লাহ, আঁরার মা বাপ, দাদা দাদি, নানা নানি যারা বাঁচি আছে, তারারে হায়াতে তৈয়বা দান গরো আল্লাহ। ইয়া আল্লাহ, আঁরার ফুজ্জি অল, বিবি বাইচ্চা অলর হায়াতত আমলর রিজিকর বরকত দান গরো আল্লাহ। আঁরার দেশর ভাই অল যারা বিদেশ থাকে আল্লাহ, তারার যারাত্তে সঅরি বঅরি নাই, সঅরি বঅরির ব্যবস্থা গরি দঅ আল্লাহ। ইয়া আল্লাহ, তারার ঘররে তোঁয়ার কুদরতে হেফাজত গরো আল্লাহ। ইয়া আল্লাহ, যারা সাহায্য গইজ্যে, তারারে তুঁই সাহায্য গরো আল্লাহ। ইয়া আল্লাহ, যারা এই মাহফিলল্লাই হষ্ট গইজ্যে, তারার হষ্টরে কবুল গরি লঅ আল্লাহ। যারা ফইসা কড়ি দি সাহায্য গইজ্যে, তারার সাহায্যরে কবুল গরি লঅ আল্লাহ। আল্লাহ, যত বেরাইম্মা আছে, দোয়া চাই, বেগ্গুনরে আল্লাহ শেফায়ে কামেলা আজেলা দান গরো আল্লাহ। ইয়া আল্লাহ, বউত মাইয়াফোয়া অল বিয়ার উপযুক্ত, বিয়ার ব্যবস্থা ন, তুঁই বিয়ার ব্যবস্থা গরি দঅ আল্লাহ। ইয়া আল্লাহ, বউত ঘরর মইধ্যে ফোয়া অলে মা বাফরে হষ্ট দের। ইয়া আল্লাহ, তারারে সহি বুঝ দান গরো মাওলা। ইয়া আল্লাহ, বউত ঘরর মইধ্যে জামাই বউ মিল নাই, তুঁই মিল মহব্বত দান গরো আল্লাহ। ইয়া আল্লাহ, আশেফাশে যেতেন ঘর বাড়ি বাসা আছে বেগ্গিনরে আসমান জমিনে আজাব গজবত্তুন হেফাজত গরো আল্লাহ। আল্লাহ, এই মাহফিলরে হেদায়েত আর নেজাতর উসিলা বানাই দঅ। ইয়া আল্লাহ, আঁরা বেগ্গুনরে হজ উমরা গরিবাল্লাই তৌফিক দঅ। ইয়া আল্লাহ, যারা দোয়ার লিস্টি দিয়ে তোঁয়াত্তে জানা আছে, তারার নেক মকসদ ফুরা গরি দঅ। ইয়া আল্লাহ, বেগ্গুনর মুবাহ হাজত ফুরা গরি দঅ। ইয়া আল্লাহ, কিয়ামত ফইয্যন্ত এই মাহফিলরে চালু রাখো। ইয়া আল্লাহ, যারা মেহনত গরে, তারার মেহনতরে কবুল গরি লঅ। আঁরার মুফতি মাওলানা আব্দুল্লাহ সাবরে, ইয়া আল্লাহ, সেহত আফিয়ত দান গরো। তারে হায়াতে তৈয়বা দান গরো। ইয়া আল্লাহ, আঁরা যারা তুলি যার দিলত যত রকমর পেরেশানি আছে, সমস্ত পেরেশানিত্তুন খালাসি দঅ। ইয়া আল্লাহ, গাড়ি ঘোড়ার এক্সিডেন্টত্তুন হেফাজত গরো। বড় বড় বেরামত্তুন আঁরারে বাঁচাই রাখো। ইয়া আল্লাহ, ক্যান্সারর মতো রোগত্তুন আঁরারে হেফাজত গরো। ইয়া আল্লাহ, বড় বড় বেরাম দি ফোয়াছার মোহতাজ ন বানাইয়্যো মাওলা। ইয়া আল্লাহ, হাসপাতালত শুই থাকইন্যা ন বানাইয়্যো আল্লাহ। ইয়া আল্লাহ, আঁরা বেগ্গুনরে হজ উমরা গরিবাল্লাই তৌফিক দঅ। رہے میرا مسکن حوالی کعبہ، بنے میرا مدفن دیار مدینہ، وہاں جلوہ فرما حیات النبی ہے، رہے زائرین مزار مدینہ۔ ساحل سے لگا دے مجھے عشق کا سفینہ، آنکھوں سے دکھا دے مجھے مکہ و مدینہ۔ گناہوں کی کشتی ڈبا دے خدایا، تو دریائے رحمت بہا دے خدایا۔ گنہگار ہیں ہم مگر تیرے بندے، قہر کی نظر سے ہٹا دے خدایا۔ ہم بد ام، بد کردہ ام، بد گفتہ ام، بد ماندہ ام، باوجود این خطاہا من عطا دارم امید۔ ز سر تا پا گنہگارم، حقیقت سخت بدکارم، بفضل خویش کن رحمت بری بدکاری اللہ۔ حد سے ابتر ہو گیا ہے حال مجھ ناشاد کا، کر مجھے امداد اللہ، وقت ہے امداد کا۔ شراب محبت پلا دے خدایا، محبت کی آتش جلا دے خدایا۔ ইয়া আল্লাহ, অনর মহব্বত দান গরন আল্লাহ। ইয়া আল্লাহ, তোঁয়ারে ডাকইন্যা জিব্বা দান গরন আল্লাহ। ইয়া আল্লাহ, তোঁয়ার লাই হাঁদিয়ে চোখ দান গরন আল্লাহ। ইয়া আল্লাহ, মউত হত্তাই ন জানি, ইজ্জতর মউত দান গরন মাওলা। ইয়া আল্লাহ, বেইজ্জতির মউতত্তুন হেফাজত গরন মাওলা। ইয়া আল্লাহ, ফথে ঘাটর মউতত্তুন হেফাজত গরন আল্লাহ। ইয়া আল্লাহ, গাড়ি ঘোড়ার এক্সিডেন্টত্তুন হেফাজত গরন আল্লাহ। ইয়া আল্লাহ, জাহিরি দুশমন, বাতিনি দুশমনত্তুন আঁরারে বাঁচাই রাখো না মাওলা। ইয়া আল্লাহ, জাহিরি দুশমন, বাতিনি দুশমনত্তুন আঁরারে হেফাজত গরো রে মওলা। ইয়া আল্লাহ, চোর ডাকাইত গুন্ডা সান্ডা বদমাশর হাওলা ন গইজ্জো রে মওলা। ইয়া আল্লাহ, কিয়ামতর ময়দানত আঁরারে শরমিন্দা ন গইজ্জো না আল্লাহ। ইয়া আল্লাহ, আঁরার গুনার কারণে তোঁয়ার হাবিবরে শরমিন্দা ন বানাইয়ো না মওলা। ইয়া আল্লাহ, কিয়ামতর ময়দানত তোঁয়ার হাবিবরে শরমিন্দা ন বানাইয়ো না আল্লাহ। ইয়া আল্লাহ, কবরত কেনে থাইক্কুম ডর লাগের মওলা, আঁধার ঘর, ইয়া আল্লাহ, হাফ বিচ্ছুর ঘর, ইয়া আল্লাহ, মাটির ঘর, ইয়া আল্লাহ, আঁরারে তৈয়ার অইবাল্লাই তৌফিক দান গরো না আল্লাহ। ইয়া আল্লাহ, তোঁয়ার কাছে ন চাইলে কার কাছে চাইয়ুম মওলা? ও খোদা, তুঁই ছাড়া হনো মওলা নাই। আল্লাহ, তোঁয়াত্তু তো আঁরার মতো হাজারো বন্দা আছে। আঁরাত্তু তো আঁরার তুঁই মওলা ছাড়া হনো মওলা নাই মালিক। ইয়া আল্লাহ, দয়ার মেহেরবানি গরি আঁরারে খালি হাত ফেরত দি মাহরুম ন গইজ্জো না আল্লাহ। ইয়া আল্লাহ, খালি হাত তুলির ইয়া আল্লাহ, ভিক্ষুকর মতো, ভিক্ষুকর মতো হাত তুইল্লি ইয়া আল্লাহ। দুনিয়ার মাইনষে চাইলে দুনিয়ার মাইনষে ফেরত ন দে। আল্লাহ, তুঁই আহকামুল হাকিমিন, তুঁই আঁরারে খালি হাত ফেরত দি মাহরুম ন গইজ্জো না আল্লাহ। ہر گھڑی دینے کو تو تیار ہے، جو نہ مانگے اس سے تو بیزار ہے۔ تو غنی ہے اور ہم ہیں بے نوا، کون پوچھے گا ہمیں تیرے سوا۔ ہر طرف سے ہو گئے ہم خوار و تباہ، آ پڑے اب تیری در پر یا الٰہ۔ ہے تو ہی حاجت روائے دو جہاں، تیرے در کو چھوڑ کر جاؤں کہاں۔ بحق مقتدائے مقتدایاں، حسن بصری امام پیشوایاں۔ بحق مقتدائے مقتدایاں، سلطان احمد ولی باصفایاں۔ بحق مقتدائے مقتدایاں، عزیز الحق امام پیشوایاں۔ ইয়া আল্লাহ, সমস্ত মুরব্বি অলর ফয়েজাত আঁরারে দান গরো না। ইয়া আল্লাহ, মউতর আগে আগে তৈয়ার অইবাল্লাই তৌফিক দও না। ইয়া আল্লাহ, দুনিয়ার দুশমনর হাওলা ন গইজ্জো না আল্লাহ। ইয়া আল্লাহ, নফসর হাওলা ন গইজ্জো না আল্লাহ। ইয়া আল্লাহ, গুনারত্তুন বাঁচিবার ব্যবস্থা গরি দও না মওলা। ইয়া আল্লাহ, গুনারত্তুন বাঁচিবার ব্যবস্থা গরি দও না আল্লাহ। ইয়া আল্লাহ, গুনার দ্বারা আঁরারে শরমিন্দা ন বানাইয়ো না। গুনার দ্বারা আঁরার ফোয়াছারে শরমিন্দা ন বানাইয়ো না। ইয়া আল্লাহ, সমস্ত আলেম ওলামা অলর ইজ্জত আবরু হেফাজত গরো না মওলা। সমস্ত মুসলমানর ইজ্জত আবরু হেফাজত গরো আল্লাহ। ফিলিস্তিনর মুসলমানরে সাহায্য গরো মওলা। ইহুদি নসারারে হেদায়েত গরো আল্লাহ। তারার হোয়ালত হেদায়েত ন থাইলে তোঁয়ার কহর গজব নাজেল গরো মওলা। ও খোদা, আখেরি ফরিয়াদ, আঁরা মরণর অক্তর মধ্যে হোশে জ্ঞানে কলমা ফরি ফরি যাইতে কলিমা মউত দান গরো আল্লাহ। ربنا يا ربنا يا ربنا، کر لے تو مقبول میری یہ دعا۔ بجود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، بشهادة أن لا إله إلا الله محمد رسول الله.